ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމަށް އެ މަނިކުފާނު ވެވަޑައިގެންފައިވާ ވަޢުދުފުޅު މާތް ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން ފުއްދަވަމުން ދާކަން މިރޭ ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، ތުރުކީ ވިލާތުން ދިވެހި އަސްކަރިއްޔާއަށް އެ މަނިކުފާނު އެ ހޯއްދަވާ ދެއްވި މިހާރު ތިޔަ ބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވާ ތުރުކީ ވިލާތު ނޭވީގަ ބޭނުންކުރަމުން އައިސްފައިވާ އަސްކަރީ މަނަވަރު ވެގެން ދާނީ، ދިވެހި އަސްކަރިއްޔާގެ ކަނޑުމަތީގެ ލަޝްކަރުގެ ބާރު އެތަކެއް ގުނައެއް އިތުރުކުރާނެ މަނަވަރަކަށް. މިރޭ އެ މަނިކުފާނު ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރަށް ކަމިޝަން ކޮށްދެއްވާ މަނަވަރު ވެގެން ދާނީ، ދިވެހި އަސްކަރިއްޔާގެ އަރުމާދަ އިތުރުކުރެވިގެންދާ އެންމެ ބޮޑު އުޅަނދަށް. މި މަނަވަރުގެ ހަތިޔާރަށާ ފަޔަޕަވަޔަށް ބެލިކަމުގަ ވިނަމަވެސް، މިއީ މިހާރު ކޯސްޓް ގާޑުގަ ބޭނުންކުރާ އުޅަނދުތަކާ އަޅާ ބަލާއިރު މުޅިން އެހެން ދަރަޖައެއްގެ ނޭވީ މަނަވަރެއް.